现代社会注重外表，外貌身形缺一不可，主流的审美观又是不是唯一的标准呢？现在这个世代就说可能要拿起件衫有六嚿腹肌看到的，可能是一个指标。特别是香港，肥的话就不会是靓女，黑的话都不会是靓女。即使先天身形有优势，后天都要下苦功。我的身高是1.78米，身高佔一啦，天生的佔一啦，但是后天的都很重要。身形外貌可以是加分项，但是单纯以貌取人亦都不公平。我大概应该164，想大众可能不要就一开头用高度来判断一个人他的能力或者他的整个性格。不论高矮肥瘦，不同人都有各自的优点和缺陷，正因为无人完美，才要学会欣赏自己。自细身形都偏向瘦削的田浩然，这两年来积极增磅，每个星期都会跟太太一起做运动。都会做简单的 HIIT 动作咯，咁就透过下数啦，同埋做几多个组咧，去练每一 part 嘅部位啦。主要是令个肌肉饱满啲啦，跟住个线条再靓啲咯，系啦。咁而家呢个世代就话，可能要拿起件衫有六嚿腹肌睇到嘅状况咯，系即系可能系一个指标咁样咯，系。身高1.74米的他，最轻的时候体重只是有大约54公斤，身体质量指数 BMI 是17.8，属于过轻，现在已经增重4公斤，慢慢贴近正常的身形，他觉得很满足。以前是一望落去是很瘦削的，好像长期营养不良的状态，但现在一见面，哇，你最近又大只了，即是会那个前后那个打开话题的内容会正面了很多咯。我觉得是越接近标准身形，你的信心会慢慢一路翻翻嚟咯，真的会系啦，俾人个感觉是有进步咯。田浩然的太太洛琳一开始认识他的时候都好奇他为什么这么瘦。他本身都不是我杯茶来的。但是、我觉得这么瘦的朋友仔、我自己本身性格比较开朗一点，我就 会想照顾他多一点。但是看到他，但是吃的东西又不是特别少、是的，他都吃很多东西的。就为什么他会增不到肌肉，或者他没有我那么肥的呢？那时候就 有个 question mark 在这里。以前不少人都羡慕田浩然食极都不肥，但其实有苦自己知，他说自己当时的身体状况不是那么好，精神上会比较差一点，跟着就会甩头发，本身由于那个饮食习惯不是那么好，就那些肝酵素会长期超标，跟着肠胃又可以肚屙那些状况。田浩然有一次因为宿醉呕得很犀利，要入急症室。当时医生提醒他，身体过瘦会影响健康。入了医院，吊了两日盐水，咁医生就话我嗰个胃壁嗰度，同食道之间嗰块膜啊穿咗，有一下系鞭醒你，你真系要正视呢个问题咯。我太太又見到我的狀況，她都嚇了一跳嘅，咁就開始叫我真係試下揾個方法去改善腸胃啊，咁去改變呢個身形咯。唔識點樣笑，仲未揾到笑點樣最自然，就係呢啲纖瘦嘅身形符合現代大部分人嘅審美標準。但是中非混血兒 Angela 對於自己的外形充滿信心，她由小到大都是肥妹仔，
兩個幾月前，佢喺朋友嘅鼓勵下成為大碼模特兒。佢話自己開始嘅時候都有猶豫，但係最後克服咗呢一個心理關口。真係好 enjoy 成個 moment 啊！即係你可以表達出自己啊，可以勇敢地做翻自己啊！我就都有 question 咗自己，我係咪真係可以做到 model 咧？因為一個 spotlight 之下，我係咪真係可以即係頂得住所謂旁觀人嘅輿論咧？咁但係我覺得我人一世咪一世，可能都試下啦。作為模特兒 ，Angela 需要定時度身記錄身形體重嘅變化。佢覺得能夠做到模特兒係佢人生中一個特別嘅經歷。身高就157啦，咁我哋睇下你其實上身係佔幾多比例啦。有冇諗過 plus size 嘅女仔喺香港都可能都做到模特兒？可能喺外國嚟講都會好普遍，但係香港嚟講就真係肉啊，或者係 plus size 嘅女仔都可能會俾人批評多啲嘅。同成日要節食減肥嘅模特兒唔同。Angela 最喜歡在放假的時候約朋友一起享受美食，朋友的支持是她其中一個動力來源。我們嗌Pad Thai啦，串燒啦，是吧？兩份就每人一串。個形象毀壞了。一見到她的時候就已經覺得好像認識了很久，即她給人的感覺其實是很隨和啦。无论 Angela 身形是怎样，整班朋友从来都没有介意过，他们欣赏的是她活泼开朗的性格。交朋友的话，一来性格，二来就是要大家那个共通点，是的，大家的思想。即是很多东西都是相处落性格啊，同埋沟通啊，体型这件事或者纯粹外表这件事，我觉得不是很重要。朋友相处之道贵乎互相尊重。Angela 認為社會大眾都應該接納不同身形的人，其他人都要試下去接受out of那個標準的人，他都要試下接受跟我們不一樣或者跟你們不一樣的尺裡面的人的時候，怎樣去學會包容，而不是一來就哇你好肥啊，你好黑啊，我們就是要學會怎樣去相處，去尊重啊，其實佢性格好好噶喎！啊，其實佢有方面好有才能噶喎。因為怕肥，唔少人食嘢都要左揀右揀，就算食極都唔肥，揾食都唔係一件容易嘅事。對於身形偏瘦嘅田浩然嚟講，食飯都唔簡單，佢想自己肥翻啲。买外卖的时候都要左想右想，吃些什么才能够增磅。他说一开始的时候不是很习惯。因为你 keep 了这个原有的饮食习惯 都十几二十年，你说一下子叫你听日去改变都是一个不可能的事。我会当自己给一个首先是21日的习惯，建立这个习惯先。你就慢慢一路可能从饮食上怎样去配合，再慢慢去调整。食正餐之前，田浩然又要冲蛋白质奶粉，又要食营养补充剂，目的只有一个。个信念就是我要有一日是增重大只咗嘅，咁可能着衫好睇啲啊，咁可能对识到新朋友又唔会话会有以前嗰种状况，哇你咁瘦，你有冇食饭噶？咁咁瘦得唔得噶？咁样嗰啲都会有少少唔开心嘅，所以就。俾自己真係下定決心，真係要呢一次要增重成功咁樣，係啦。活潑好動嘅 Angela 好中意水上運動，最近仲學緊沖浪。佢都有擔心過著泳衣會俾人笑，因為佢嘅身形並唔符合社會主流嘅審美。睇一啲可能係 media 或者係電視嘅時候，話俾你聽啊，係喎，呢個姐姐好靚喎，點解？因為佢有長腿啦，佢白雪雪啦，佢瘦啦。
咁好自然喺你嘅成長當中，你就會覺得啊係喎，白啊、長腿啊、瘦先係靚咯。咁相反，如果唔係呢個標準嘅話，你就會係唔靚咯。Angela 而家嘅體重大約係95公斤，佢曾經睇過醫生，醫生話因為基因嘅問題，佢點樣減都唔會瘦過70公斤，所以佢選擇放低對體重數字嘅執著，唔再介意旁人嘅目光。我永遠都唔會瘦得過好似平常人標準啊，或者係出面佢哋攞坊間嘅標準咧，我就諗緊啦，點解我唔可以好好咁做翻自己咧？咁無論幾多 kg 都好，都係個數字。我想開開心心做到自己喜歡做的事就可以了。不斷努力增重的田浩然都曾經被人批評他過瘦，跟 Angela 一樣，他學會以正面的態度面對。本身那個人，我想他都不會說自己想個身形是這樣的，是可能他內心已經是很多不開心的狀態，甚至可能被人說不少閒話這樣。你不可以去控制別人說什麼嘛，取其一個正面的看法去改變自己，令到自己之後的生活更加好，會開心一點咯。不少香港人每日上班上学都会搭港铁，谭海林都不例外，不过每次他坐车都要左闪右避。请问下门站？有时可能要由一卡行去第二卡，跟住会撳到那些扶手，即是定下来那些，跟住都要这样行。我和我爸都可能要这样行，或者要这样避开。身高有1.78米的谭海林是东京奥运香港泳队的代表之一，因为家族遗传，他自细手长脚长，啱啱识他的人都会因为身高而对他有既定的印象。我觉得可能是因为家企人比较高啦，都咁我阿爸嗰边尤其是都系家族遗传都系比较高，咁啲人可能覺得哦，你咁高應該係運動員啦，玩咩噶？打係咪排球、籃球咁樣，都會咁樣問咗先嘅。會有啲人嚟同我度高咯，即係可能新識嘅人就會中意走過嚟睇下，我同你爭幾遠，或者我高你幾多咁樣。同譚海林唔同，二人身高1.64米。他中四的时候一次过高了10多-20厘米，之后就没有再高过。因为身高比起标准低，他有过不少难堪的经历。那番美容批评一定有的，即是可能亲戚会叫你吃多些东西，或者他会找你跟那些表兄弟姊妹度高背对背那些这样的情况。花名都是離不開有個矮字，咁樣之後可能再配搭其他字眼咯。以前細個會有啲唔開心嘅，但係都會細個好努力咁去改變，睇可唔可以高啲嘅，咁但係就都係做唔到。根據最新2022年世界人口評論統計，香港男性平均身高係174.8厘米，比起上年增加咗3.1厘米，而女性嘅平均身高係160.6厘米。比起上年增加了接近2厘米，在199个全球国家和地区当中，香港排第75。随着现代社会粮食供应稳定，普遍发达国家和地区的人口在发育时期都可以摄取到充足的营养，所以不单止是香港，世界各地人口的平均身高都有增长。现代审美观都认为身形高大才是漂亮，人高手长的谭海林由小到大都收过不少艳羡的目光，好像他在超级市场买东西，想在最高那层货架拿东西都完全难不到他，甚至当旁边的人有需要，他都会做救星出手帮忙。拎高的东西都比较方便，即是我的手都可以掂到，但是可能低一點的就可能要烏低身望下咁樣。有時可能啲
老人家即係拎唔到咁樣，或者喺度望，跟住我行過，跟住佢哋就會係咁望住我，跟住我都估到佢係想我幫佢攞，咁我就係幫佢攞。同樣喺超市，身形唔算高大嘅 Ian 有時想攞嘢，但係唔夠高，都會覺得唔係咁方便。他試過在超市應徵兼職的時候，因為身形而被質疑他不夠力搬貨。後來他用表現證明自己都可以做得到。他希望其他人不要先入為主。請你的時候都會懷疑一下，你是不是真的做得到的？你夠不夠力夠，或者捱不捱得住的？你靠成個外貌來斷定一個人，可能不夠準確咯。就不要可能一開頭已經先入為主這樣，已經有一個 bias 當咗佢啊！你一定係會做呢樣嘢，或者一定做唔到啲咩嘢咁樣咯。除咗揾工遇到困難 ，Ian 連買衫都唔係咁易。一般嘅大型連鎖店都會參考標準身形嚟做衫，好似 Ian 呢一類身形偏矮細嘅人，佢咁多年嚟買衫都只可以買細碼，買褲都要改褲腳。佢比起其他人要花更多時間先至可以揾到適合自己嘅衫。呢個係加細碼，咁佢呢個咧就唔係個個款都有加細碼，咁可能得某啲衫有啦，同埋就得網店有咯。咁所以如果要買就應該都係上網買，然之後喺呢度 pick up 咁樣咯。所以就都係冇得試 size。呢條係28U 嘅褲，咁腰圍應該就都啱嘅。咁如果太大都可以帶皮帶啊。咁但係如果個長度就見到都已經係啦。就算改得短啲嘅話，就冇咁好睇，但係都已經長到抌咗落地。以前細個點樣買嚟買去都好似一係太大，一係太細咁樣。但係而家大個就會開始識得自己就啊呢個位置，我可能長啲啦，冇辦法啦。喺今年年初 ，Ian 開咗一個社交平台專頁，分享自己因為身形矮細喺生活上遇到嘅趣事同埋難題。例如他就试过在办公室被同事在背后用把拉尺帮他度高。那一刻就都觉得都不需要去到拿到把尺来度我那么夸张。因为就算如果我本身觉得你可能有少少肥，但我都不会揸住个磅去磅你，这样同一个道理。那这里有个留言，他写矮仔都可以有自尊咯。但是这个就真的比较可能。看每一個人不同的想法才可以做得到，因為如果你對自己有自尊，但是別人其實都不尊重你，其實都是會有生活上一些位置是不方便或者做不到。Ian小時候的時候都曾經因為朋輩壓力等原因很介意自己的身高，甚至有些自卑。不過已經24歲的他說大個了之後慢慢提開了，大個就會發現可能呢一樣嘢改變唔到，咁你就只可以接受佢，咁就個人就慢慢就會釋懷咗。咁我會覺得佢都係你身體咁多樣其中一個部分啫。咁如果你呢一個部分做得唔好，咁啊睇下你會唔會喺其他部分可以做得好啲啊，或者可以改善一下。咁因為而家都知道已經冇得再變嘅時候，咁你就只可以諗下有冇其他方法可以令到成個人整體變得更加好。好多人都覺得生得矮細唔著數，咁生得高又係咪一定有好處呢？作為港隊運動員，1.78米嘅譚海林話：生得高有一定嘅優勢，但係亦都唔係必然。因為始終游水每個人都係好唔同，即係冇一個特定嘅。即公式是要怎樣游，每個人身高不同，矮的人雖然可能他們的 length 即沒那麼長，但是他們的頻率可能快一點，可能長得細的人的頻率沒比較短的人那麼快。相比起依賴先天的優勢，譚海林他更加相信後天下苦功可以憑努力獲取佳績。我覺得身高有作用啦，咁當然都有其他嘢配合啊，即係可能即係自己中意比賽啊，或者自己
平時技術方面嘅嘢啊、力量方面同埋速度方面嘅嘢，其實都係可以練翻嚟嘅。所以身高佔啲啦，天生嘅佔啲啦，但係後天嘅都好重要。所謂天外有天，人外有人。谭海林遇过好多同佢一样高，甚至系更加高嘅人。对佢嚟讲，高挑嘅身形只系天赋嘅条件之一。其实又冇乜特别留意，即系自己几高，人哋几高，唔系一件好重要嘅事咯。咁每个人都即系有佢哋嘅特质啦。咁身形身高唔会系。你一識嗰個人，即係去判斷，哦呢個人好高，呢個人點樣點樣咁樣，即係你都會係嘗試識佢嘅性格啦，真係認識咗佢先。高矮肥瘦，人人體型都唔同，但係都各有美態。只有接受自己嘅外表，先至可以活出更精彩嘅人生。每個人都可能他們有不同的好處，即是優勢不優勢。我覺得肥和瘦都好，應該要對自己有信心，因為每個人是不一樣的。希望他們可以不要先入為主，就覺得矮就一定做不到某些事，或者有什麼的缺陷樣。取其一個正面的看法去改變自己，令到自己之後的生活更加好，會開心一點。